Welcome to BVR Sir's classroom. I am very happy, feeling very happy to share this lecture with you. Today's topic is polymer chemistry, and this polymer chemistry topic is meant for third BSc students like you studying semester 6, and this constitutes paper 8A1, and this lecture belongs to unit 2 and that too part 1. Okay, if it continues for the next class also, that becomes part 2. Aa rakanga untundi. The explanation will be in Telugu and English medium, both slides will be in English medium. Jagrataga follow avandi, chala interesting ga untundi. Already slide chusaru kada, colorful ga undi. So colorful ga undi ante interesting ga kuda untundi ani cheptunna uddesham. Enjoy చేయండి దీన్ని. ఓకే, ఐ యామ్ బి వెంకట్రావు. ఐ యామ్ ఫ్రమ్ ద డిపార్ట్మెంట్ ఆఫ్ కెమిస్ట్రీ, గవర్నమెంట్ డిగ్రీ కాలేజ్, రామచంద్రాపురం. యు ఆర్ మోస్ట్ వెల్కమ్ టు మై క్లాస్ విచ్ ఈజ్ కాల్డ్ యాజ్ బీవీఆర్ సార్స్ క్లాస్ రూమ్. ఆ రకంగా పేరు పెట్టుకున్నాను ఐడెంటిఫికేషన్ కోసం. జాగ్రత్తగా ఫాలో అవ్వండి క్లాసులన్నీని, ఎంజాయ్ చేయండి. అలాగే ఈజీగా ఓ గ్రేడ్ తెచ్చుకోవడానికి పేపర్లో ట్రై చేయండి. డయాగ్రామ్స్ అన్నీ కూడా చాలా నీట్గా మీకు ఇష్టం ఉండేలాగా ప్రిపేర్ చేయడం జరిగింది. యూనిట్ 2, యూనిట్ 1 కంప్లీట్ చేసుకున్నాం. ఇన్ ఫ్యూచర్ ఎప్పుడైనా మళ్ళీ యూనిట్ 1లో ఏమైనా డౌట్స్ ఉంటే అదే చెప్పాను ఇందాక మీకు, నాకు కానీ ఇన్ఫర్మేషన్ ఇస్తే దాన్ని కూడా మళ్ళీ డిస్కస్ చేద్దాం. యూనిట్ 2, దిస్ యూనిట్ 2 సిలబస్ ఈజ్ లైక్ దిస్: టెక్నిక్స్ ఆఫ్ పొలిమరైజేషన్, పొలిమరీకరణానికి సంబంధించి టెక్నిక్స్ ఏమున్నాయి అనే దాన్ని మనం ఈ యూనిట్ 2లో ఒక పార్ట్గా చెప్పుకుంటాం. ఏమేం టెక్నిక్స్ ఉన్నాయంటే, బల్క్ పొలిమరైజేషన్ టెక్నిక్, సొల్యూషన్ పొలిమరైజేషన్ టెక్నిక్, సస్పెన్షన్ పొలిమరైజేషన్ టెక్నిక్, అలాగే ఎమల్షన్ పొలిమరైజేషన్ టెక్నిక్. సో ఈ 4 టెక్నిక్స్ కంప్లీట్ చేసుకున్న తర్వాత then we will concentrate ourselves on molecular weights of polymers. Polymer yokka anubharal meeda concentrate cheyavalsi untundi. Ee polymer yokka anubharal vishayanki vaste ikkada rendu rakalainatvanti anubharal manaku syllabus lo ivadam jarigindi. Okati number average, sankhya sagatu antam, and weight average molecular weight, bhara sagatu anubharalu. Ee rendatli manam చాలా జాగ్రత్తగా స్టడీ చేయాలి. కంపల్సరీగా ఎగ్జామినేషన్లో వచ్చేటటువంటి క్వశ్చన్స్, మాలిక్యులర్ వెయిట్ మిస్ అవ్వద్దు. అలాగే మాలిక్యులర్ వెయిట్, ఆ 2 టైప్స్ ఆఫ్ మాలిక్యులర్ వెయిట్స్ కూడా స్టడీ చేసిన తర్వాత దెన్ అవర్ ఫోకస్ విల్ షిఫ్ట్ టు డిటర్మినేషన్ ఆఫ్ మాలిక్యులర్ వెయిట్ ఆఫ్ పాలిమర్స్, పాలిమర్ యొక్క అణుభారాలను నిర్ణయించే పద్ధతి. సిలబస్లో మనకి 3 మెథడ్స్ ఉన్నాయి. 3 మెథడ్స్ కూడా డయాగ్రామాటిక్గా చక్కగా మనం ప్రాక్టీస్ చేస్తాం. 1 ఈజ్ విస్కామెట్రీ, 2nd one is osmometry, and 3rd one is light scattering methods. It annadli kuda appropriate time la meeku telugu lo kuda terms enti ivanni kuda study chestam. This is the syllabus. Ee syllabus practice chestra manaku 15 marks minimum examination question paper lo kanipistayi. Techniques of polymerization, alage molecular weights of polymers, determination of molecular weight of polymers is the core area belonging to unit 2 of polymer chemistry syllabus. Polymerization techniques, polymerikarana paddathulu. Polymerization techniques ledha polymerikarana paddathulu ane vetini antam ante, monomer ni polymer ga marchadaniki upayogapade paddathulane polymerikarana paddathulu ani cheppantanu. Ankante em ledhu. So monomer that has to be converted into a polymer. For example, if our target is to prepare polystyrene anukundam, so polystyrene is a polymer. Then tayar chestunnam danni styrene nunchi tayar chestunnam. So styrene as a monomer gets converted into polystyrene, and that entire process is called as polymerization technique. Aithe ee polymerization techniques anni kuda paristhithulanu batti maarthayi. మనం తయారు చేయాల్సినటువంటి పాలిమర్, మనం తీసుకున్నటువంటి మోనోమర్, అది ఎక్కడ ఉపయోగిస్తాం, ఇలాంటి వాటి మీద ఎక్కువగా ఆధారపడి ఉంటుంది. కాబట్టి వేరు వేరు టెక్నిక్స్ని ఉపయోగించడం జరుగుతుంది.
అయితే మెయిన్గా మనకి ఫోర్ టెక్నిక్స్ అందుబాటులో ఉన్నాయి. ఈ ఫోర్ టెక్నిక్స్ గురించి స్టడీ చేయడానికి ట్రై చేస్తాం. ఎగ్జామినేషన్లో ఎప్పుడు కూడా ఎలా ఉంటుందంటే ఏవో టూ టెక్నిక్స్ ఇస్తున్నారండి. ఆ టూ టెక్నిక్స్ గురించి మనం డీటెయిల్డ్గా కనీసం ఒక పేజ్ 1.5 పేజ్ వచ్చేలాగా ఆన్సర్ రాయవలసి ఉంటుంది. సో ఇవన్నీ కూడా స్టడీ చేస్తూ ఉంటే మీరు తెలుస్తుంది. ఆల్రెడీ మీ చేతిలో నేను రాసినటువంటి మెటీరియల్స్ అన్నీ ఉన్నాయి, బుక్స్ ఉన్నాయి కాబట్టి దాన్ని దగ్గర పెట్టుకుని స్టెప్ బై స్టెప్ ఫాలో అవుతూ రండి. దాన్ని అండర్లైన్ చేసుకోండి. అడిషనల్గా నేను ఇక్కడ ఏమైనా పాయింట్స్ కానీ చెప్తే అక్కడ రాసుకుంటూ ఉండండి. ఎంజాయ్ చేయండి, స్లోగానే చెప్పుకుందాం, కంగారు ఏం లేదు. ఫర్ ద కన్వర్షన్ ఆఫ్ మోనోమర్ ఇంటూ ఏ పాలిమర్ ఫోర్ డిఫరెంట్ టెక్నిక్స్ ఆర్ ఎంప్లాయిడ్, ఓకే, విచ్ హ్యావ్ దేర్ ఓన్ అడ్వాంటేజెస్ అండ్ డిస్అడ్వాంటేజెస్. వాటికున్న అడ్వాంటేజ్లు వాటికున్న డిస్అడ్వాంటేజ్లు ఉన్నాయని చెప్పి చెప్పుకుంటున్నాం. దిస్ ఆల్ డిపెండ్స్ ఆన్ ద నేచర్ ఆఫ్ మోనోమర్. దేని మీద డిపెండ్ అయి ఉంటుంది అన్నాను, మోనోమర్ మీద డిపెండ్ అయి ఉంటుంది, అలాగే పొలిమరీకరణ పరిస్థితులను బట్టి ఉంటుంది, అలాగే చివరిగా ఏ రకమైనటువంటి పాలిమర్ని తయారు చేయాలి, వాటి యొక్క ఉపయోగాలు ఏంటి, ఎలాంటి వాటి మీద అన్నిటి మీద ఆధారపడి ఉంటుంది. సో ఆ రకంగా కానీ చూసినట్టయితే ఫోర్ పొలిమరైజేషన్ టెక్నిక్స్ చూడండి. బల్క్ పొలిమరైజేషన్, స్థూల పొలిమరీకరణం అంటాం, సొల్యూషన్ పొలిమరైజేషన్, ద్రావణ పొలిమరీకరణము, ఎమల్షన్ పొలిమరీకరణం, తెలుగులో కూడా ఎమల్షన్ పొలిమరైజేషన్ అనేది పిలుస్తాం, సస్పెన్షన్ పొలిమరీకరణం. సో ఈ రకంగా ఈ నాలుగు టెక్నిక్స్ గురించి మనం ప్రాక్టీస్ చేయవలసినటువంటి పరిస్థితి ఉంది. చాలా ఈజీగా మీకు అర్థమవుతుంది, అందుగురించి ఈజీగా అర్థమవుతుంది కాబట్టి మీరు కంపల్సరీ లెసన్ వినండి. కంపల్సరీ మీరు లెసన్ వింటేనే గుర్తుండిపోతుంది ఆటోమేటిక్గా. ఈ స్లైడ్స్లో చూపిస్తాను, అలాగే స్లైడ్స్లోని కొన్ని డయాగ్రామ్స్ అవి కూడా ఉంటాయి, ఇంట్రెస్టింగ్గా ఉంటుంది కాబట్టి కంపల్సరీ ఎవ్రీడే అటెండ్ అవ్వండి. చక్కగా మీకు అన్నీ ఎక్స్ప్లెయిన్ చేసి చెప్తాను. ముందు ఈ స్థూల పొలిమరీకరణం అంటే ఏంటో చూద్దాం. బల్క్ పొలిమరైజేషన్, ఏ మోనోమర్ ఇన్ లిక్విడ్ స్టేట్ ఆర్ గేషియస్ స్టేట్ ఈ సబ్జెక్టెడ్ టు పొలిమరైజేషన్ అండ్ కన్వర్టెడ్ ఇన్ టు పాలిమర్ వితౌట్ ద ఎడిషన్ ఆఫ్ సాల్వెంట్ ఈస్ కాల్డ్ యాజ్ పొలిమరైజేషన్ టెక్నిక్. సో డెఫినేషన్ రాసేటప్పుడు ఆ రకంగా రాస్తాం. మోనోమర్ ఏమై ఉంటుంది ఇక్కడ అంటే స్టార్టింగ్ మెటీరియల్ ఏ స్టేట్లో ఉండొచ్చు, ద్రవ స్థితిలో ఉండొచ్చు లేదా వాయు స్థితిలో కూడా తీసుకోవచ్చు, దాన్ని పొలిమరీకరణానికి గురి చేస్తాం. ఎలాగ దాన్ని పొలిమరీకరణం చేస్తాం అంటే వితౌట్ ఎడిషన్ ఆఫ్ సాల్వెంట్. దాన్ని అండర్లైన్ చేసుకోండి, వితౌట్ ఎడిషన్ ఆఫ్ సాల్వెంట్ అంటే బయట నుంచి దేన్ని కూడా ఏ ద్రావణిని కూడా కలపకుండా ఇక్కడ పొలిమరైజ్ చేస్తాం. దాన్ని మీరు హైలైట్ చేయాలి ఎగ్జామ్లో రాసేటప్పుడు, అందువల్లనే అదొక అడ్వాంటేజ్ అవుద్ది అనమాట అది. ఓకే, అది చివరికి చదువుతూ ఉంటే మీకు అర్థమవుతుంది. సో ఏ మోనోమర్ ఇన్ లిక్విడ్ స్టేట్ ఆర్ గేషియస్ స్టేట్ ఈజ్ సబ్జెక్టెడ్ టు పొలిమరైజేషన్ అండ్ కన్వర్టెడ్ ఇన్ టు పాలిమర్ వితౌట్ ద ఎడిషన్ ఆఫ్ సాల్వెంట్ ఈజ్ కాల్డ్ యాజ్ బల్క్ పొలిమరైజేషన్ టెక్నిక్. సో ఇక్కడ సాల్వెంట్ కలుపుతున్నామా కలపట్లేదా అంటే సాల్వెంట్ని బయట నుంచి కలపట్లేదు. దట్ ఈస్ ఎ మేజర్ అడ్వాంటేజ్. ఇన్ ఏ పొలిమరైజేషన్ రియాక్షన్ వెన్ లార్జ్ అమౌంట్ ఆఫ్ ఎనర్జీ ఈజ్ నాట్ రిలీజ్డ్ అండ్ విస్కాసిటీ ఆఫ్ ద మిక్స్చర్ ఈజ్ లో ఆల్మోస్ట్ అంటిల్ ద కంప్లీషన్ ఆఫ్ ద పొలిమరైజేషన్ ప్రాసెస్ దెన్ బల్క్ పొలిమరైజేషన్ టెక్నిక్ ఈజ్ ఎంప్లాయిడ్. వెన్ వీఆర్ మేకింగ్ యూజ్ ఆఫ్ బల్క్ పొలిమరైజేషన్ టెక్నిక్ అనేది చూడండి, ఎక్కడంటే ఎక్కువ ఎనర్జీ రిలీజ్ అవ్వని పరిస్థితి, అంటే హీట్ రిలీజ్ అవ్వకూడదు. పొలిమరైజేషన్ చేసేటప్పుడు ఏమవుద్ది, ఒక్కొక్కసారి చాలా ఎక్కువ వేడి బయటికి విడుదలవుద్ది. అక్కడ ఎక్కువ వేడి విడుదలైతే ఏమవుద్ది, మొత్తం అంతా కూడా ముద్దలాగా అయిపోయి గట్టిగా అయిపోయి ఇంక పాలిమర్ అవ్వదు, అక్కడతో రియాక్షన్ ఆగిపోతుంది. అలాగే విస్కాసిటీ, స్నిగ్ధత ఏదైతే ఉందో కంట్రోల్లో ఉండాలి. విస్కాసిటీ ఆఫ్ ద మిక్స్చర్ మస్ట్ బి లో అంటిల్ ద కంప్లీషన్ ఆఫ్ ద పొలిమరైజేషన్ ప్రాసెస్. పొలిమరైజేషన్ ప్రాసెస్ కంప్లీట్ అయ్యే వరకు కూడా విస్కాసిటీ, స్నిగ్ధతలో పెద్దగా మార్పు రాకూడదు. సో హీట్ రిలీజ్ అవ్వకూడదు ఎక్కువగా, అలాగే విస్కాసిటీ మార్పు ఉండకూడదు. అలాంటి పరిస్థితుల్లో మనం దేన్ని ఉపయోగిస్తాం, బల్క్ పొలిమరైజేషన్ టెక్నిక్ ఉపయోగిస్తాం అని చెప్పి రాయాలి. చాలా ఈజీగా రాసుకుంటూ వచ్చేస్తారు, కొన్ని పాయింట్స్ గుర్తొస్తే ఇబ్బంది ఏం లేదు. సిన్స్ సాల్వెంట్ ఈజ్ నాట్ యాడెడ్ ఇన్ దిస్ మెథడ్, చూడండి పైన ఫస్ట్ పారాలో అదే చెప్పాను, మనం ద్రావణిని యాడ్ చేయట్లేదు కాబట్టి వాట్ ఈజ్ ఇంపార్టెంట్ చూడండి, ద ఇంప్యూరిటీస్ క్యాన్ బి కెప్ట్ టు ద మినిమమ్, ఇందులో మలినాలని యాడ్ అవ్వడానికి అవకాశం లేదు. ఎందుకంటే ద్రావణిని కలపట్లేదు కాబట్టి
ద్రావణితో పాటు వచ్చేటటువంటి మలినాలు ఏవైతే ఉన్నాయో ఆ మలినాలు దీంట్లో కలవవు. అది వెరీ వెరీ ఇంపార్టెంట్ పాయింట్. అంటే మనం పొందినటువంటి పాలిమర్ చాలా శుద్ధ స్థితిలో మనకి పొందడానికి అవకాశం ఉంటుంది. దట్ ఈజ్ అన్ అడ్వాంటేజ్ అనమాట బల్క్ పొలిమరైజేషన్లో. అన్ని తర్వాత తెలుస్తాయి మీకు నెమ్మదిగా. సిన్స్ సాల్వెంట్ ఈజ్ నాట్ యాడెడ్ ఇన్ దిస్ మెథడ్ ద ఇంప్యూరిటీస్ కెన్ బి కెప్ట్ టు ద మినిమమ్. మోర్ ఓవర్ ఇట్ ఈస్ ఆల్సో ఈజీ టు క్యారీ అవుట్ విత్ లిమిటెడ్ నెంబర్ ఆఫ్ ఎక్విప్మెంట్స్. మీరు ఎప్పుడైతే ఎక్కువ సాల్వెంట్ అని అదని ఇదని దీనికి ఏం కలపట్లేదో మనకి ఎక్విప్మెంట్ కూడా చాలా సింపుల్గా ఉంటుంది. అంటే మన ల్యాబొరేటరీలో చేసేయచ్చు బల్క్ పొలిమరైజేషన్, రెండు బేకర్లు అలాగే రెండు ఇతర గ్లాస్వేర్ ఈ టైప్ ఆఫ్ ఉన్నాయనుకోండి, ఆ నాలుగు రకాల సబ్స్టెన్స్లు ఒక టేబుల్ మీద పెట్టేసుకుని ఒకదాని తర్వాత ఒకటి అలా యాడ్ చేసుకుంటూ వెళ్ళిపోతే ఫైనల్గా పాలిమర్ ఏర్పడిపోతుంది. అంత సింపుల్ అనమాట ఈ బల్క్ పొలిమరైజేషన్ అనేది. ఇవన్నీ కూడా దానికి ఉన్నటువంటి అడ్వాంటేజ్. అలాగే ఇతర వాటితో పోల్చుకుంటే ఇది సింపుల్గా ఉంటుంది కాబట్టి దీన్ని ఎక్కువ అడ్వాంటేజ్గా తీసుకుంటాం మనం. ప్రొసీజర్ ఎలా చేస్తామో చూద్దాం. ఇలాగే తెలుగు మీడియం వాళ్ళు కూడా ఇలాగే హెడ్డింగ్స్ పెట్టండి, ముందు ఇంట్రడక్షన్ తర్వాత ప్రొసీజర్. అంటే విధానం, పాలిమర్ తయారు చేసే విధానం అంటారు లేదా విధానం అంటారు మీ ఇష్టం. ద మోనోమర్ ఈజ్ టేకెన్ ఇన్ లిక్విడ్ స్టేట్ ఇన్ ఏ ఫ్లాస్క్. ఒక ఫ్లాస్క్లో, ఆ ఫ్లాస్క్ అంటే మనం చిన్న కొనికల్ ఫ్లాస్క్ లాంటిది కాదనుకోండి, పాలిమర్ ఇండస్ట్రీ అంటే చాలా పెద్ద పెద్ద ఈ ఫ్లాస్క్లు ఉంటాయి, గ్లాస్ వేరే అయినా కానీ చాలా పెద్దవి ఉంటాయి అన్నమాట. అవి దాంట్లోకి తీసుకోమన్నారు. ద ఇనీషియేటర్ అండ్ చైన్ ట్రాన్స్ఫర్ ఏజెంట్ ఆర్ డిజాల్వ్డ్ ఇన్ ద లిక్విడ్ మోనోమర్. ఇనీషియేటర్ అంటే చర్య ప్రారంభకం ఒక సబ్స్టెన్స్ని తీసుకుంటాం, అలాగే చైన్ ట్రాన్స్ఫర్ ఏజెంట్ శృంఖల బదిలీ ఏజెంట్ ఒక దాన్ని ఉపయోగిస్తాం. ఆర్ డిజాల్వ్డ్ ఇన్ ద లిక్విడ్ మోనోమర్, మనం ఏదైతే లిక్విడ్ మోనోమర్ని తీసుకున్నామో దాంట్లో ఇనీషియేటర్ని చైన్ ట్రాన్స్ఫర్ ఏజెంట్ని కూడా కలిపేస్తాం. థస్ ద హోల్ సిస్టమ్ ఈజ్ ఇన్ హోమోజీనియస్ ఫేజ్, సజాతీయ మిశ్రమంగా ఏర్పడుతుంది మొత్తం అంతా కూడా. ఏదేది మనకి మోనోమర్ అయినటువంటి పదార్థము, అలాగే ఇనీషియేటరు, చైన్ ట్రాన్స్ఫర్ ఏజెంట్, ఇదంతా బాగా కలవబెట్టేసామనుకోండి ఇట్ గెట్స్ కన్వర్టెడ్ ఇన్ టు ఏ హోమోజీనియస్ ఫేజ్, దాని సజాతీయ వ్యవస్థ కింద మార్పు చెందిస్తాం. దెన్ ద మిక్సర్ ఈజ్ ఎయిదర్ హీటెడ్ ఆర్ ఎక్స్పోజ్డ్ టు రేడియేషన్ ఫర్ ఇనీషియేటింగ్ ద పొలిమరైజేషన్ ప్రాసెస్. ఇదంతా బాగా కలిపేసాము అంటే ఇంట్లో కూర వండినట్టే, కూర వండే ముందు ఏం చేస్తారు అన్నట్లు ఒక పాత్రలో తీసేసుకుంటారు కదా, తర్వాత ఏం చేస్తారు దాన్ని తీసుకెళ్ళినప్పుడు స్టవ్ మీద పెడతారు. ఇక్కడ కూడా ఇవన్నీ కలపాలనుకున్నవన్నీ కలిపిన తర్వాత దాన్ని తీసుకెళ్ళినప్పుడు ఎక్స్పోజ్డ్ టు హీట్ ఆర్ రేడియేషన్, వేడి చేయడం కానీ లేదా రేడియేషన్ దాని మీద పంపించడం కానీ, ఫర్ ఇనిషియేటింగ్ ద పొలిమరైజేషన్ ప్రాసెస్. ద రియాక్షన్ మిక్సర్ ఈజ్ కెప్ట్ అండర్ ఎజిటేషన్ ఫర్ ప్రాపర్ మాస్ అండ్ హీట్ ట్రాన్స్ఫర్. సో ఇది బాగా కలాలి బాగాను. మనం ఈ సబ్స్టెన్సెస్ అనేది సరిగా కలపలేదు అనుకోండి, పాలిమర్ చైన్ మనం అనుకున్నట్టుగా కంప్లీట్ అవ్వదు, మనం అనుకున్న రీతిలో పాలిమర్ తయారవ్వదు. కాబట్టి ఏంటంటే దాన్ని కంటిన్యూస్గా బాగా విపరీతంగా ఎజిటేషన్ చేయాలి. ఎజిటేషన్ చేయడం అంటే రాడ్ పెట్టి కలపడమే. ద రియాక్షన్ మిక్సర్ ఈజ్ కెప్ట్ అండర్ ఎజిటేషన్ ఫర్ ప్రాపర్ మాస్ అండ్ హీట్ ట్రాన్స్ఫర్. సో ఆ హీట్ కూడా చాలా ప్రాపర్గా మొత్తం అంతా డిస్ట్రిబ్యూట్ అవ్వాలి, లేదా ఒక చోటే ఉండిపోయింది అనుకోండి, ఒక చోటే ఉండిపోతే అది సరిగా పాలిమర్ ఏర్పడదు. ఇవన్నీ ఓన్గా మీరు ఆ టైంలో ఆన్సర్ హెడ్ క్వశ్చన్ నెంబర్ వేసి పెన్తో రాయడం మొదలు పెడితే ఆటోమేటిక్ అలా ఫ్లోలో వచ్చేస్తుందండి ఆన్సర్, ఇబ్బంది ఏం లేదు. యాజ్ ద పొలిమరైజేషన్ ప్రొసీడ్స్ ద విస్కాసిటీ ఆఫ్ ద మీడియం ఇన్క్రీజెస్. చూడండి, పొలిమరైజేషన్ నెమ్మదిగా మొదలైంది అనుకోండి, విస్కాసిటీ పెరుగుతుంది, సహజంగానే పెరుగుతుంది, కొంచెం బాగా గట్టిగా అయిపోవడం మొదలవుతుంది అనమాట, స్నిగ్ధత పెరగడం స్టార్ట్ అవుతుంది. విచ్ ఈస్ కేర్ఫుల్లీ అబ్జర్వ్డ్ అండ్ ద కంటెంట్స్ ఆర్ ఎంప్టీడ్ ఫ్రమ్ ద ఫ్లాస్క్ ఆఫ్టర్ అటైనింగ్ ద విస్కాసిటీ టు ద డిజైర్డ్ లెవెల్. ఈ విస్కాసిటీ అంటే గట్టిగా అవడం మొదలైంది అనుకోండి ఏం చేస్తాం, మనకి ఒక రేంజ్ తెలుస్తుంది, ఈ విస్కాసిటీ ఈ రేంజ్ వరకు రావాలి అని చెప్పి ఆ రేంజ్ వరకు వచ్చిన వెంటనే దాన్ని ఏం చేస్తాం అంటే రియాక్షన్ ఆపేస్తాం. ఆపేసిన తర్వాత దాన్ని మూసలోకి పోయడం జరుగుతుంది, క్రూసిబుల్ అంటాం ఇంగ్లీష్లో అయితే మూస. ఆ మూసలోకి పోసామనుకోండి, పోస్తే మనకి ఏ షేప్ అయితే కావాలో ఆ షేప్తో బయటికి ప్లాస్టిక్ తయారై వచ్చేస్తుంది. బకెట్ కావాలితే బకెట్, మగ్గు కావాలితే మగ్గు, టేబుల్ కావాలితే టేబుల్, ఈ పదార్థం ఆ షేప్ ఉన్నటువంటి మూసలోకి పోసేస్తారు డైరెక్ట్గా. ఆ తర్వాత చల్లబడిన తర్వాత మనకి కావలసినటువంటి సబ్స్టెన్స్ లేదా ఐటమ్ బయటకు వచ్చేస్తుంది. సో దిస్ ఈజ్ ద ప్రొసీజర్ అనమాట. సింపుల్గా మీరు ఓన్ వర్డ్స్లో
మీకు తెలిసిన విధంగా రాయండి. ఏం రాసినా కానీ అది కరెక్టే అవుతుంది. కాకపోతే ఆ టెక్నికల్ పదాలు ఉండేటట్టు చూసుకోండి. అప్లికేషన్స్, ఫస్ట్ ఏం చెప్పాను, వాట్ ఈస్ బల్క్ పొలిమరైజేషన్ అని చెప్పుకున్నాం, తర్వాత ప్రొసీజర్ ఎలా చేస్తామని చెప్పుకున్నాం, ఇప్పుడేమో అప్లికేషన్స్, వాటి యొక్క ఉపయోగాలు, బల్క్ పొలిమరైజేషన్ టెక్నిక్ యొక్క ఉపయోగాలు. బల్క్ పొలిమరైజేషన్ టెక్నిక్ ఈజ్ యూజ్డ్ ఇన్ ద ఫ్రీ రాడికల్ పొలిమరైజేషన్ ఆఫ్ మెథైల్ మెథాక్రిలేట్. ఎక్కడ యూజ్ చేస్తామో చూడండి, దీన్ని మిథైల్ మెథాక్రిలేట్ తయారు చేయడానికి బల్క్ పొలిమరైజేషన్ ఉపయోగిస్తారు అని రాశారు అనుకోండి, పేపర్ దిద్దోడు చాలా హ్యాపీ ఫీల్ అవుతాడు. టు గెట్ ట్రాన్స్పరెంట్ మౌల్డింగ్ పౌడర్, ట్రాన్స్పరెంట్ అంటే చాలా క్లియర్గా కనిపించేటటువంటి పదార్థం. మిథైల్ మెథాక్రిలేట్ అనేది ఎక్కడ ఉపయోగిస్తారంటే మీ అందరికీ తెలిసిందే, చూడండి మనం కళ్ళజోళ్ళు, కొంతమంది కళ్ళజోళ్ళు పెట్టుకుని ఉంటారు, మరి కళ్ళ అద్దాలు దేంతో తయారవుతుంది అంటే మిథైల్ మిథాక్రిలేట్ తో తయారవుద్ది. అలాగే సెల్ ఫోన్లు అందరం వాడుతున్నాం మనం, ఆ సెల్ ఫోన్ల మీద పైన గీతలు అది పడకుండా గొరిల్లా గ్లాస్ అది వేసుకుంటాం చూడండి, హార్డ్ గ్లాస్ ఉంటుంది, ఆ గొరిల్లా గ్లాస్ అవన్నీ కూడా దేంతో చేస్తారు అంటే మిథైల్ మిథాక్రిలేట్, అంటే పిఎంఎంఏ అంటాం. మిథైల్ మిథాక్రిలేట్ ఈజ్ ఎంఎంఏ, దాన్ని పొలిమరైజ్ చేస్తే పిఎంఎంఏ అవుతుంది, అంటే పాలీమిథైల్ మిథాక్రిలేట్ గా మార్పు చెందుతుంది. సో ఈ గొరిల్లా గ్లాసు వీటిని గుర్తుంచుకోండి, మన కళ్ళద్దాలు ఇలాంటివన్నీ హార్డ్గా అంటే గీతలు పడకుండా ఉండేటటువంటి పరిస్థితిని తీసుకొచ్చే గ్లాస్ ఎక్కడైతే వాడుతున్నామో అదంతా కూడా మిథైల్ మిథాక్రిలేట్ అని చెప్పి గుర్తుంచుకోండి. సో ఈ మిథైల్ మిథాక్రిలేట్ లాంటి పదార్థాన్ని తయారు చేయడానికి బల్క్ పొలిమరైజేషన్ యూజ్ చేస్తున్నాం. ద టెక్నిక్ ఈజ్ యూజ్డ్ ఇన్ ద ఫ్రీ రాడికల్ పొలిమరైజేషన్ ఆఫ్ స్టైరిన్ టు గెట్ క్యాస్ట్ షీటింగ్. చూడండి, స్టైరిన్ పొలిమరైజ్ చేస్తే పాలిస్టైరిన్ ఏర్పడుతుంది. మీరు ఈ మధ్య వైజాగ్లో ఒక ఇన్సిడెంట్ జరిగింది చూడండి, ఎల్జీ పాలిమర్స్లో యాక్సిడెంట్ అయింది. ఎల్జీ పాలిమర్స్లో యాక్సిడెంట్ అయినప్పుడు బయటకు లీక్ అయినటువంటి పదార్థం ఏంటి, స్టైరిన్. ఎందుకు ఉంచారు ఆ స్టైరిన్ అక్కడ అంటే పాలిస్టైరిన్ తయారు చేయడానికి. పాలిస్టైరిన్తో ఏం తయారు చేయొచ్చు, ప్యాకేజింగ్ మెటీరియల్ తయారు చేస్తారు. అంటే ఎల్జీ కంపెనీ వాడు తయారు చేసేది ఏంటి, టీవీలు ఫ్రిడ్జ్లు ఏసీలు అవి కదా తయారు చేసేది వాళ్ళు, దానిపైన ప్యాకేజింగ్ మెటీరియల్ చూడండి తెల్లగా ఉంటుంది, తెల్లగా మనం తేలిగ్గా చాలా తెల్లగా మొత్తం అంతా కవర్ లాగా ఏర్పాటు చేస్తారు దాన్ని, అంటే దెబ్బ తగలకుండా లోపల ఉన్న దాన్ని, దట్ ఈస్ నథింగ్ బట్ పాలిస్టైరిన్. ఆ పాలిస్టైరిన్ తయారు చేయడానికి వైజాగ్లో వాళ్ళు ప్లాంట్ పెట్టుకున్నారు అన్నమాట. సో ఈ పాలిస్టైరిన్ స్టైరిన్ నుంచి ఏ టెక్నిక్ ద్వారా తయారు చేస్తారంటే బల్క్ పొలిమరైజేషన్. ఈజీగా గుర్తుంటుంది మీకు, ఎల్జీ పాలిమర్స్ అని గుర్తొచ్చేలా చెప్పాను కాబట్టి ఈజీగా గుర్తుంటుంది. బల్క్ పొలిమరైజేషన్ టెక్నిక్ ఈజ్ యూజ్డ్ ఇన్ ద పొలిమరైజేషన్ ఆఫ్ వినైల్ క్లోరైడ్ టు గెట్ పీవీసీ రెజిన్స్. పీవీసీ పైపులు మనం వాటర్ కానీ ఎలక్ట్రికల్ కాన్డ్యూట్స్గా కానీ పీవీసీ పైపులను ఎక్కువగా యూజ్ చేస్తాం, దాని పొలిమరైజేషన్లో కూడా బల్క్ పొలిమరైజేషన్ టెక్నిక్ ఉపయోగిస్తారు. అడ్వాంటేజెస్ ఏంటో చూడండి, దీని యొక్క విశిష్టతలు. బల్క్ పొలిమరైజేషన్ ఈజ్ క్వైట్ సింపుల్, స్టార్టింగ్లో చెప్పుకున్నాం, మన ల్యాబొరేటరీలో టేబుల్ మీద పెట్టేసి ఒక రెండు మూడు బేకర్లు అవి పెట్టుకున్నామంటే ఆటోమేటిక్గా తయారైపోతుంది అని చెప్పి చెప్పుకున్నాం. వెరీ సింపుల్, చాలా ఈజీగా చేయొచ్చు. ఎక్సెప్ట్ ద ఇనిషియేటర్ అండ్ చైన్ ట్రాన్స్ఫర్ ఏజెంట్, నో అదర్ ఎడిటివ్ ఈజ్ యాడెడ్, అదొక అడ్వాంటేజ్గా ఉంటుందని స్టార్టింగ్లో చెప్పాను. ఇందులో సాల్వెంట్ యూజ్ చేయట్లేదు, ఎటువంటి ద్రావణి కానీ యూజ్ చేయట్లేదు, కాబట్టి ద్రావణితో పాటు వచ్చేటటువంటి మలినాలు కూడా ఇక్కడ వచ్చి కలిసేటటువంటి పరిస్థితి లేదు. సో దట్ ఈస్ అ వెరీ వెరీ ఇంపార్టెంట్ అడ్వాంటేజ్ ఆఫ్ బల్క్ పొలిమరైజేషన్. ఎక్సెప్ట్ ద ఇనిషియేటర్ అండ్ చైన్ ట్రాన్స్ఫర్ ఏజెంట్, నో అదర్ ఎడిటివ్ ఈజ్ యాడెడ్, కంటామినేషన్ కెన్ బి మినిమైజ్డ్ అండ్ ద ప్రోడక్ట్ అబ్టైన్డ్ ఈజ్ ఇన్ హై ప్యూరిటీ. చాలా శుద్ధ స్థితిలో పాలిమర్ని పొందడానికి అవకాశం ఉన్నటువంటి పరిస్థితి ఇది. ద పాలిమర్ అప్టైన్డ్ కెన్ బి యూజ్డ్ యాజ్ సచ్ సిన్స్ నో ఐసోలేషన్ ఫ్రమ్ అదర్ కాంపోనెంట్స్ ఈజ్ ఇన్వాల్వ్డ్. అదే తయారైన వెంటనే దాన్ని యాజ్ ఇట్ ఈస్గా వాడేయచ్చు. అదే కదా చెప్పారు మీకు ఇందాక, మోసలోకి పోసేస్తే మనకు కావాల్సినటువంటి బకెటో లేకపోతే టేబులో లేకపోతే కుర్చీయో మీకు ఏం కావాలితే ఆ షేప్లో పాలిమర్ తయారైపోతుంది, ప్లాస్టిక్ తయారైపోతుంది. ఎందుకని, అది అందులో మీరేం మలినాలు ఉన్నటువంటి పదార్థాన్ని ఏం కలపలేదు కాబట్టి ఈజీగా ఐసోలేట్ చేసేసి వాడేసుకోవచ్చు. కొన్ని డిసడ్వాంటేజెస్ ఉన్నాయి కాకపోతే. ఏంటి ఆ డిసడ్వాంటేజెస్, స్వల్పంగా ఉన్నా కానీ అవి మీరు ఎగ్జామ్లో రాయాలి కాబట్టి చెప్పుకుందాం. యాజ్ ద పొలిమరైజేషన్ ప్రొసీడ్స్ ద విస్కాసిటీ ఆఫ్ ద మీడియం ఇంక్రీజెస్ అండ్ మిక్సింగ్ బికమ్స్ ప్రోగ్రెసివ్లీ డిఫికల్ట్.
విస్కాసిటీ పెరుగుతుంది అని చెప్పి స్టార్టింగ్ లోనే చెప్పుకున్నాం. స్నిగ్ధత పెరుగుతుంది, స్నిగ్ధత పెరిగితే ఏమవుద్ది, ఆ కలియబెట్టడం అనేది బాగా కష్టమైపోతుంది, చాలా చిక్కబడిపోతుంది. కలియబెట్టడం కష్టం అవుతుంది కాబట్టి ఆ మొత్తం అంతా యూనిఫామ్ గా కలిసే పరిస్థితి ఉండదు అని ఒక డిస్అడ్వాంటేజ్. యాజ్ ద మీడియం గెట్స్ విస్కస్, ద డిఫ్యూజిబిలిటీ ఆఫ్ ద గ్రోయింగ్ పాలిమర్ చైన్స్ బికమ్స్ రెస్ట్రిక్టెడ్. సో అది ఆ హీట్ కానీ లేదా పదార్థాలు కానీ సరిగా కలవట్లేదు కాబట్టి అప్పుడు ఆ కలవకపోవడం వల్ల రియాక్షన్ బాగా ఓవర్గా జరిగిపోయి ఎగ్జోధర్మిక్ అంటే శక్తి బయటకు విడుదలై ఒక్కొక్కసారి యాక్సిడెంట్ అయ్యే పరిస్థితి కూడా ఉంటుంది అని చెప్పి ఈ స్లైడ్ ద్వారా మనకు తెలుస్తుంది. ఇంకా మొత్తం స్టడీ చేసినటువంటి బల్క్ పొలిమరైజేషన్ని ఇక్కడ మీరు దీంట్లో చూడొచ్చు. ఈ స్లైడ్ ఒకదాన్ని గుర్తుపెట్టుకున్నారంటే మీరు ఈజీగా ఎగ్జామ్లో దీని గురించి రాసేస్తారు. మోనోమర్ ప్లస్ ఇనిషియేటర్ ప్లస్ చైన్ ట్రాన్స్ఫర్ ఏజెంట్ లిక్విడ్ స్టేట్లో తీసుకున్నాం, మూడాటిని కల్పిస్తే పాలిమర్ వచ్చేసింది. అడ్వాంటేజెస్ ఏంటో చూడండి, సింపుల్ మెథడ్, హై ప్యూరిటీని ఇస్తుంది. డిసడ్వాంటేజెస్ ఇప్పుడు ఏదైతే చెప్పుకున్నామో దాని గురించి చూడండి. సరదాగా మీకు గుర్తుంటుంది అని చెప్పి పిఎంఎంఏ అంటే పాలిమిథైల్ మిథాక్రిలేట్ యొక్క స్ట్రక్చర్, మన కళ్ళద్దాలు, గొరిల్లా గ్లాసులు, ఈ టైప్ ఆఫ్ హై కాస్ట్లీ ఐటమ్స్ అన్ని కూడా దీని నుంచి తయారవుతాయి. ఇంకో స్టైరిన్ నుంచి ఏమో పాలిస్టైరిన్ ఎలా వస్తుంది అనేది ఈ స్ట్రక్చర్. మీకు ఇంట్రెస్ట్ ఉన్న వాళ్ళు దీన్ని కూడా నోట్ చేసుకోండి. సెకండ్ వన్, సొల్యూషన్ పొలిమరైజేషన్, ద్రావణ పొలిమరీకరణం. ఇందులో ఇందాక దానికి దీనికి డిఫరెన్స్ ఏంటంటే కొంచెం సాల్వెంట్ కూడా యాడ్ చేస్తాం అన్నమాట. ఇన్ దిస్ టైప్ ఆఫ్ పొలిమరైజేషన్ ద మోనోమర్ ఆర్ మోనోమర్స్ ఆర్ డిజాల్వ్డ్ ఇన్ ఏ సూటబుల్ ఇనర్ట్ సాల్వెంట్, సో ద్రావణిలో కలుపుతాం అలాంగ్ విత్ ద చైన్ ట్రాన్స్ఫర్ ఏజెంట్. డ్యూ టు దిస్ ద టెంపరేచర్ ఆఫ్ ద సొల్యూషన్ క్యాన్ బి కంట్రోల్డ్. మనం ఎప్పుడైతే సాల్వెంట్ని యాడ్ చేసామో దాని యొక్క ముఖ్యమైన ఉద్దేశం ఏంటంటే రియాక్షన్ టెంపరేచర్ మన చేతిలో ఉంటుంది. ఇందాక దాంట్లో మన రియాక్షన్ కండిషన్స్ మన చేతిలో ఉండవు, ఒకసారి ఎక్స్ప్లోషన్ కూడా జరిగేటటువంటి పరిస్థితి ఉంటుంది అని చెప్పుకున్నాం. కానీ ఇక్కడ సాల్వెంట్ యాడ్ చేయడం వల్ల ఏమవుతుంది, ఆ రియాక్షన్ కండిషన్స్ అన్ని కూడా మన చేతిలోనే ఉంటాయి, ఎక్కడ కావాలంటే అక్కడ కంట్రోల్ చేయవచ్చు. డ్యూ టు దిస్ ద టెంపరేచర్ ఆఫ్ ద సొల్యూషన్ కెన్ బి కంట్రోల్డ్, సో ఉష్ణోగ్రత మన చేయి దాటిపోకుండా ఎప్పటికప్పుడు జాగ్రత్తగా కంట్రోల్ చేస్తూ ఉండొచ్చు. ద ప్రెజెన్స్ ఆఫ్ ఇనర్ట్ సాల్వెంట్ మీడియం హెల్ప్స్ టు కంట్రోల్ విస్కాసిటీ ఇంక్రీజ్ అండ్ ప్రమోట్ ఏ ప్రాపర్ హీట్ ట్రాన్స్ఫర్. సో మొత్తం అంతా సాల్వెంట్ ఉంటుంది కాబట్టి చక్కగా అంతా కూడా హీట్ డిసిపేషన్ అనేది జరుగుతుంది, అంటే ఉష్ణ వినిమయం సరిగా డిస్ట్రిబ్యూట్ అవుతుంది మొత్తం అంతా కంటైనర్. సో ద పాలిమర్ ఫార్మ్డ్ ఈజ్ ఐసోలేటెడ్ ఫ్రమ్ ద సొల్యూషన్ ఎయిదర్ బై ఎవాపరేషన్ ఆఫ్ ద సాల్వెంట్ ఆర్ బై ద ప్రెసిపిటేట్ ఇన్ ఏ నాన్ సాల్వెంట్. సో ప్రాసెస్ అంతా కంప్లీట్ అయిన తర్వాత మరి ద్రావణిని ఉపయోగించాం కాబట్టి దాని నుంచి పదార్థం ఎలా తీయాలి అంటే ఎవాపరేషన్ చేస్తాం. ఓపెన్గా కొంచెం వేడి చేసినా కానీ లేదా ఓపెన్గా ఉంచినా కానీ సాల్వెంట్ అంతా కూడా బయటకు ఎవాపరేట్ అయిపోతుంది. ఆ రకంగా మనం పాలిమర్ పొందవచ్చు, లేదా ఒక నాన్ సాల్వెంట్ కానీ తీసుకుంటే అది ప్రెసిపిటేట్ అయిపోతుంది, కింద సెటిల్ అయిపోతుంది. కాబట్టి ఆ రకంగా మనం సొల్యూషన్ పొలిమరైజేషన్ టెక్నిక్ ద్వారా సాల్వెంట్ని రిమూవ్ చేసి మనం తయారు చేసినటువంటి పాలిమర్ని పొందవచ్చు. సో దిస్ ఈజ్ ద సెకండ్ టైప్. ప్రొసీజర్ చూడండి, కొంచెం ప్రొసీజర్ ఎలాగా అని ఒక ఎగ్జాంపుల్తో ప్రొసీజర్ని తీసుకున్నాం. ఫర్ ఎగ్జాంపుల్ ఇన్ ద సొల్యూషన్ పొలిమరైజేషన్ ఆఫ్ స్టైరిన్, స్టైరిన్ పొలిమరైజేషన్ అనేది బల్క్ పొలిమరైజేషన్ ద్వారా చేయొచ్చు, సొల్యూషన్ పొలిమరైజేషన్ ద్వారా చేయొచ్చు. అయితే ఎండ్ యూజ్ అప్లికేషన్స్ మీద ఎలా చేయాలి అనేది ఆధారపడి ఉంటుంది. ద ఇనర్ట్ సాల్వెంట్ ఈజ్ టోలిన్. సో స్టైరిన్ పొలిమరైజేషన్లో సొల్యూషన్ పొలిమరైజేషన్ ద్వారా తీసుకునేటటువంటి ఇనర్ట్ సాల్వెంట్ ఏంటండి, జడ ద్రావణి టోలిన్ని తీసుకుంటాం, C6H5CH3. ద మోనోమర్ స్టైరిన్ దానికి ఇనీషియేటర్ని ఒక దాన్ని యాడ్ చేస్తాం. ఆ ఇనీషియేటర్ పేరు మీరు గుర్తుపెట్టుకోవడానికి ట్రై చేయండి, అజోబిస్ ఐసోబ్యూటరో నైట్రైల్ AIBN. అండ్ ద చైన్ మాడిఫైయర్ డూ డిసైల్ మెర్కాప్టన్, DDM అంటాం, డూ డిసైల్ మెర్కాప్టన్ పేర్లు ప్రాక్టీస్ చేయాలి. ఆర్ డిజాల్వ్డ్ ఇన్ ద సాల్వెంట్ ఇన్ రిక్వైర్డ్ ప్రపోర్షన్స్. ఈ మొత్తం ఈ మూడాటిలో నాలుగాటిలో జాగ్రత్తగా కలిపేస్తాం. ఓకే, కలిపేసిన తర్వాత నెక్స్ట్ ఏం చేస్తావో స్టెప్ బై స్టెప్ చూసుకుంటూ వద్దాం. ద కంటైనర్ ఇక్కడ కంటైనర్ దేని తీసుకుందాం, రౌండ్ బాటమ్స్ ఫ్లాస్క్ తీసుకుంటాం. ఈజ్ ఫిట్టెడ్ విత్ ఏ వాటర్ కండెన్సర్, దానికి
వాటర్ కండెన్సర్ ఒక దాన్ని అటాచ్ చేస్తాం అండ్ కెప్టిన్ ఏ కాన్స్టెంట్ టెంపరేచర్ బాత్ మెయింటైన్డ్ ఎట్ 70 డిగ్రీ సెంటీగ్రేడ్ రౌండ్ బాటమ్డ్ ఫ్లాస్క్ అంటే గుండ్రంగా ఉండేటటువంటి గ్లాస్ ఫ్లాస్క్ దానికేమో వాటర్ కండెన్సర్ వాటర్ కండెన్సర్ ఎప్పుడు వాడతారంటే టెంపరేచర్ని కంట్రోల్ చేయాలి అంటే వాటర్ కండెన్సర్ అంటే వాటర్ సర్క్యులేట్ అవుతూ ఉంటుంది అన్నమాట బయట అండ్ కెప్టిన్ ఏ కాన్స్టెంట్ టెంపరేచర్ బాత్ మెయింటైన్డ్ ఎట్ 70 డిగ్రీ సెంటీగ్రేడ్ 70 డిగ్రీల సెంటీగ్రేడ్ దగ్గర దాన్ని మెయింటైన్ చేస్తాం The contents are vigorously shaken for 2 to 3 minutes at an interval of 10 minutes. So, prati 10 nimshalki 2-3 nimshal paatu baaga kaliyabettali. Aa kaliyabettadu anedi man chetulato gaani em cheyalanukunte enni machinelu chestayi kaate process idi. As polymerization reaction proceeds, the viscosity gradually increases. Starting nunchi kuda ade process. Polymerization jarugutundi ante viscosity snigdhata perugutundi. The reaction almost comes to a standstill after 50 minutes. 50 నిమిషాలు దాటిన తర్వాత రియాక్షన్ ఆల్మోస్ట్ కంప్లీట్ అయిపోయి ఆగిపోతుంది. The polymer is separated as solid. వెంటనే ఏం చేస్తాం? సాలిడ్ గా మారింది కాబట్టి ఆ పాలిమర్ ని సెపరేట్ చేస్తాం. When the solution is added to a container containing 2 liters of methyl alcohol. తర్వాత దాన్ని ఏం చేస్తాం? తీసిన దాన్ని ఇంకా ప్యూరిఫై చేయడం కోసం ఒక 2 లీటర్స్ మెథైల్ ఆల్కహాల్ ఉన్న పాత్రలోకి తీసుకుంటాం. The white fluffy solid is separated by filtration, washed with methanol and dried under vacuum. Then vacuum lo adi clean chestam ani cheppi cheptunnaru. Ivanni meeku aa time lo ee gurtostey aa points enni gurtostey ani raastaru. Enta raayaru kada enni slide lu nenu choopinchinanta meer exam lo raayalante appudu ee okka question e raastaru. Kunnana gurtuntayi ani cheppi ekku information meeku evadam jarugutundi. Deen valla undetatuvanti advantages enti? What are the advantages of this solution polymerization? Solution polymerization techniques can be used where the polymer is used in its solution form. తయారైపోయిన తర్వాత దాన్ని హార్డ్ గా ఉన్నటువంటి సాలిడ్ రూపంలో అంటే ఘన రూపంలో కాకుండా ద్రావణం రూపంలోనే యూజ్ చేసేయొచ్చు అనుకోండి అప్పుడు మనం సొల్యూషన్ టెక్నిక్ ని వాడతాం. ద్రావణ రూపంలోనే యూజ్ చేసేటటువంటి కొన్ని ఎగ్జాంపుల్స్ మీరు ఏమైనా చెప్పగలిగితే హ్యాపీ. మన ఇద్దరం ఇంటరాక్ట్ అవ్వట్లేదు కాబట్టి చూడండి, ద్రావణ రూపంలోనే ఉపయోగించే పాలిమర్స్ ఏమున్నాయి? ఫర్ ఎగ్జాంపుల్ పెయింట్లు. ఓకేనండి, పెయింట్లు ఏ రూపంలో వాడతాం? ద్రావణ రూపంలోనే ఉంటుంది అది. కాబట్టి అలాంటి పరిస్థితుల్లో ఏ పాలిమరైజేషన్ టెక్నిక్ ఎంప్లాయ్ చేయొచ్చు అంటే ఈ సొల్యూషన్ పాలిమరైజేషన్ ఉపయోగించవచ్చు. అలాగే ఇంకొక అడెసివ్స్, అడెసివ్స్ అంటే ఈ గమ్ము ఇలాంటి పదార్థాలు అన్నమాట. గమ్లు, ఈ గ్లూ, మనం పుస్తకాలు అవి అంటించుకోవడానికి కానీ లేకపోతే ఇంట్లో కార్పెంటరీ వర్క్ అది ఏమైనా జరుగుతుంది అనుకోండి, చూడండి, చెక్కలు అవి అంటించడానికి కానీ గమ్ము, గ్లూ, అడెసివ్స్ అవన్నీ వాడతారు కదా. ఫెవికాల్ ఎగ్జాంపుల్, బ్రాండ్ నేమ్ ఫెవికాల్ చూడండి. సో అలా ఫెవికాల్ ఏ రూపంలో ఉంటుంది? లిక్విడ్ స్టేట్లో ఉంటుంది. అలా లిక్విడ్ స్టేట్లోనే యూజ్ చేసేటువంటి పరిస్థితి ఉంటే దెన్ వి మేక్ యూజ్ ఆఫ్ దిస్ టెక్నిక్, దట్ ఈస్ సొల్యూషన్ పొలిమరైజేషన్. ఓకేనండి. అలాగే సూటబుల్ ఫర్ ప్రొడ్యూసింగ్ లో మాలిక్యులర్ వెయిట్ ప్రోడక్ట్స్. సాధారణంగా సొల్యూషన్ స్టేజ్లోనే మనం యూజ్ చేసుకోవచ్చు అనుకుంటే మాలిక్యులర్ వెయిట్ ఎప్పుడు కూడా తక్కువగానే ఉంటుంది. ఇట్ విల్ హ్యావ్ లో మాలిక్యులర్ వెయిట్. సో ఈ కండిషన్స్, ఏ కండిషన్స్ అంటున్నాం మనం? తయారైనటువంటి పాలిమర్ని ద్రవ స్థితిలోనే ఉపయోగించేసుకోవచ్చు అన్నప్పుడు మనం దేన్ని, ఏ టెక్నిక్ని ఎంచుకుంటాం? ద్రావణ పొలిమరీకరణము, సొల్యూషన్ పొలిమరైజేషన్ ఎంచుకుంటాం. ఎగ్జాంపుల్స్ ఏం చెప్పాను? ఈ అడెసివ్స్ అంటే గ్లూ, గమ్ము ఇలాంటివి, అలాగే పెయింట్లు, వీటన్నిటిని ఈ టెక్నిక్ ద్వారా తయారు చేస్తారని చెప్పి అంటున్నాం. సూటబుల్ ఫర్ ప్రొడ్యూసింగ్ లో మాలిక్యులర్ వెయిట్ ప్రోడక్ట్స్. తక్కువ అణుభారం ఉన్నటువంటి ఈ ప్రోడక్ట్స్ తయారు చేయాలి అంటే ఈ టెక్నిక్ని, సొల్యూషన్ పొలిమరైజేషన్ ఉపయోగిస్తాము అని చెప్పి గుర్తుంచుకోవాలి. అయితే ఈ టెక్నిక్ వల్ల కొన్ని డిసడ్వాంటేజెస్ ఉన్నాయి. సో డిసడ్వాంటేజెస్ కూడా నేను చెప్పక్కర్ లేకుండా మీకే ఆల్రెడీ ఐడియా వచ్చేస్తుంది. ఇక్కడ సాల్వెంట్ ఒకదాన్ని యూజ్ చేస్తున్నాం కదా బయట నుంచి, ఆ సాల్వెంట్లో కానీ ఇంప్యూరిటీస్ ఉన్నా దాన్ని తొలగించడం ఒకసారి కష్టం అవుతుంది, అది తెలిసిందే. అలాగే సాల్వెంట్ను కూడా ప్రాపర్గా మనం రిమూవ్ చేసే టెక్నిక్స్ మళ్ళీ అవి చూసుకోవాలి. ఓకే,
అలాగే హై మాలిక్యులర్ వెయిట్ ఉన్నటువంటి పాలిమర్స్ ని తయారు చేయడం ఈ టెక్నిక్ ద్వారా కష్టం. ఎందుకంటే ఇందులో సాల్వెంట్ ఉంది, అంటే లిక్విడ్ స్టేట్ లోనే ఉండిపోతుంది మొత్తం మొదటి నుంచి చివరి వరకు. కాబట్టి హై మాలిక్యులర్ వెయిట్ ని పొందడం కోసం కష్టం అవుతుంది. ఓకే, అదొక ఇలాంటి డిఫికల్టీస్ కొన్ని ఉంటాయి. ఐసోలేషన్ చేయడం డిఫికల్ట్, అంటే ఐసోలేషన్ చేయడం డిఫికల్ట్ అంటే తయారైపోయిన తర్వాత దాన్ని బయటికి తీయడం అనేది కష్టంగా ఉంటుంది. ఎందుకంటే లిక్విడ్ స్టేట్లో ఉంది, సాల్వెంట్ కూడా లిక్విడ్ స్టేట్లో ఉంది, ఆ రెండాటిని బయటికి తీయడం కొంచెం కష్టంగా ఉంటుంది. ఇలాంటి డిసడ్వాంటేజ్ దీంతో అసోసియేట్ ఉన్నాయి, ఆ విషయాన్ని మీరు నోట్ చేయవలసి ఉంటుంది. ద డిసడ్వాంటేజ్ ఆఫ్ ద సొల్యూషన్ పొలిమరైజేషన్ టెక్నిక్ ఈస్ దాట్ హౌఎవర్ ఇన్ ఇట్ ద సెలెక్టెడ్ సాల్వెంట్ మేబీ, అంటే చర్యలో పాల్గొనటువంటి సాల్వెంట్ ని తయారు చేసినా సెలెక్ట్ చేసినా కానీ చైన్ ట్రాన్స్ఫర్ టు ద సాల్వెంట్ కెనాట్ బి కంప్లీట్లీ రూల్డ్ అవుట్. అంటే చైన్ ట్రాన్స్ఫర్ కెనాట్ బి రూల్డ్ అవుట్ అంటే అర్థం ఏంటంటే సాల్వెంట్ ఎంత ఇనర్ట్, అంటే ఎంత జడత్వాన్ని కలిగినటువంటి ద్రావణిని తీసుకున్నా ఎంతో కొంత రియాక్షన్లో అది పార్టిసిపేట్ చేసేస్తుంది. మరి రియాక్షన్లో పార్టిసిపేట్ చేస్తే ఏమవుద్ది, ఇది అడ్డుపడుతుంది అన్నమాట, రియాక్షన్ చైన్లో అడ్డుపడుతుంది సాల్వెంట్. కాబట్టి పెద్ద పెద్ద మాలిక్యూల్స్ ఏర్పడకుండా చిన్న మాలిక్యూల్ ఏర్పడి అక్కడితో రియాక్షన్ ఆగిపోతుంది. సో అదొక మేజర్ డిసడ్వాంటేజ్ అన్నమాట. ఓకే, ఇట్ ఈస్ డిఫికల్ట్ టు గెట్ వెరీ హై మాలిక్యులర్ వెయిట్ పాలిమర్స్. అదే ఇప్పుడు చెప్పాను మీకు, హై మాలిక్యులర్ వెయిట్ పాలిమర్ రాకుండా ఈ సాల్వెంట్ అనేది అడ్డుపడుతుంది అనేది ఇక్కడ ముఖ్యమైనటువంటి విషయం. ఐసోలేషన్ బికమ్స్ డిఫికల్ట్, ఇందాక ఆల్రెడీ ఇది పాయింట్ చెప్పేశాను. ఎందుకంటే సాల్వెంట్ ఎప్పుడు కూడా దాంతోనే ఉంది కాబట్టి దాన్ని బయటికి తీయడం అనేది అంత ఈజీగా ఉండకపోవచ్చు, దానికి మళ్ళీ సెపరేట్గా వేరే టెక్నిక్స్ ఉపయోగించాలి. ఓకే, ప్రోడక్ట్ కంటామినేషన్ విత్ సాల్వెంట్ అండ్ సాల్వెంట్ రిలేటెడ్ ఇంప్యూరిటీస్ ఆర్ పాసిబుల్. సో మనం ఇక్కడ ద్రావణిని ఉపయోగించాం కాబట్టి పాలిమర్ తయారైన తర్వాత కూడా ఈ ద్రావణితో అసోసియేట్ అయినటువంటి మలినాలు ఏవైతే ఉంటాయో అది ఏర్పడిన పాలిమర్లో కూడా ఉండిపోతాయి. సో పాలిమర్ ఫైనల్ ప్రోడక్ట్లో కూడా ఇంప్యూరిటీస్ ఉండిపోతాయి. సో ఆ ఇంప్యూరిటీస్ ఉన్నా కానీ అదొక పెద్ద ఇష్యూ కాదనుకోండి, ఇంప్యూరిటీస్ ఉన్నా కానీ అదొక పెద్ద ఇష్యూ కానప్పుడు మనం అప్పుడు ఈ సొల్యూషన్ పొలిమరైజేషన్ టెక్నిక్ని ఉపయోగిస్తాం అన్నమాట. సో ఇంప్యూరిటీస్ అనేది ఇష్యూ కానప్పుడు అంటే ఎలాంటి పరిస్థితుల్లో, ఫర్ ఎగ్జాంపుల్ చెప్పుకున్నాం ఈ పెయింట్లు లేకపోతే ఈ గ్లూ ఈ ఫెవికాల్లు ఇలాంటివన్నీ ఉన్నాయి కదా, సో అలాంటి థాట్లో ఇంప్యూరిటీస్ కొంచెం ఉన్నా కానీ అది పెద్ద ఇష్యూ కాదు. సో అలాంటి సందర్భాల్లో మనం ఈ సొల్యూషన్ పొలిమరైజేషన్ అనేది ఉపయోగిస్తాం. ఓకే, దీని యొక్క అప్లికేషన్స్ ఏమైనా ఉన్నాయేమో చూడండి. అప్లికేషన్స్, ఇండస్ట్రియల్ ప్రొడక్షన్ ఆఫ్ పాలీయాక్రిలో నైట్రైల్, పాలీయాక్రిలో నైట్రైల్ అనే పాలిమర్ని ప్రిపేర్ చేస్తాం బై ఫ్రీ రాడికల్ పొలిమరైజేషన్. సొల్యూషన్ పొలిమరైజేషన్లో మెయిన్గా పొలిమరైజేషన్ టెక్నిక్ ఏమో సొల్యూషన్ పొలిమరైజేషన్, కానీ ఇందులో ఉపయోగించేటటువంటి మెకానిజం అంటే పొలిమరీకరణ విధానం ఏదైతే ఉందో స్వేచ్ఛ ప్రాతిపదిక పొలిమరీకరణం ద్వారా జరుగుతుంది, ఫ్రీ రాడికల్ పొలిమరైజేషన్ ద్వారా జరుగుతుంది. అండ్ దట్ ఆఫ్ పాలీ ఐసోబ్యూటిలిన్, ఇవన్నీ కూడా ప్లాస్టిక్ పదార్థాలు తయారు చేయడానికి ఇవన్నీ ఈ పదార్థాలు ఎక్కువగా ఉపయోగిస్తారు. పాలీ ఐసోబ్యూటిలిన్ బై క్యాటయానిక్ పొలిమరైజేషన్. పాలీయాక్రిలో నైట్రైల్ ఏమో ఫ్రీ రాడికల్ పొలిమరైజేషన్ ద్వారా చేస్తారు, ఆ చేసినప్పుడు సొల్యూషన్ పొలిమరైజేషన్ ఈజ్ ఎంప్లాయిడ్. ఇంకోటేంటి, పాలీ ఐసోబ్యూటిలిన్ అనే పాలిమర్ తయారు చేసేటప్పుడు ఉపయోగించేటటువంటి టెక్నిక్ ఏమో సొల్యూషన్ పొలిమరైజేషన్, కానీ అందులో ఇమిడి ఉన్నటువంటి కెమిస్ట్రీ ఏమో క్యాటయానిక్ పొలిమరైజేషన్. యూజ్ దిస్ టెక్నిక్. బ్లాక్ కోపాలిమర్స్ కెన్ ఆల్సో బి మేడ్ బై దిస్ టెక్నిక్. బ్లాక్ కోపాలిమర్స్, అంటే బ్లాక్ కోపాలిమర్స్ తయారు చేయడానికి కూడా ఈ టెక్నిక్ ఉపయోగిస్తాం. తర్వాత ఎప్పుడన్నా మనకు ఆ బ్లాక్ కోపాలిమర్స్ అంటే ఏంటి, ఆ డీటెయిల్స్ ఏంటనేది తెలుసుకోవడానికి తర్వాత ట్రై చేద్దాం. సో సొల్యూషన్ పొలిమరైజేషన్ ఇక్కడ స్కిమాటిక్ రిప్రజెంటేషన్, ఇది ఈ పాయింట్ ఏదైతే ఉందో ఈ పార్ట్ మీరు గుర్తుపెట్టుకున్నారనుకోండి, వెంటనే మీరు అక్కడ ఎగ్జామినేషన్లో చక్కగా పేజీలు నింపేయచ్చు. సొల్యూషన్ పొలిమరైజేషన్ దీన్ని మీరు రాసుకోండి అక్కడ, అంటే ఎలాగ మీ దగ్గరే ఉంటుంది అనుకోండి. ఇవన్నీ కూడా నేను
యూట్యూబ్ లో అప్లోడ్ చేస్తాను అట్ అన్ అప్రోప్రియట్ టైం, అప్పుడైనా చూసుకోవచ్చు. లేదా మీరు ఫోన్ లో కూడా రికార్డ్ చేసుకోవచ్చు, నేను చెప్పేటప్పుడే రికార్డ్ చేస్తే మీరు ఎప్పటికప్పుడు అప్పుడు చూడొచ్చు. అయితే ఏంటంటే ఎక్కువ స్పేస్ ఆక్యుపై చేసేస్తుంది కాబట్టి ఇలా వీడియోస్, గంట సేపు వీడియో అంటే చాలా స్పేస్ ఆక్యుపై చేస్తుంది. అంత గురించి యూట్యూబ్లో అప్లోడ్ చేసి లింక్ పెడతాను. మీరు అందరూ ఆల్రెడీ మన కాలేజ్ దాంట్లో సబ్స్క్రైబర్సే అనుకుంటా కదా, ఆటోమేటిక్గా లింక్ పెట్టిన వెంటనే మీకు మెసేజ్ వస్తుంది. ఆ మెసేజ్ ద్వారా మీరు ఎన్నిసార్లు కావాలంటే ఎన్నిసార్లు రిపీట్ చేయొచ్చు. అయితే ఫోకస్ అనేది వినండి, వింటే చాలా వరకు మీకు ఈ పాలిమరైజేషన్ టెక్నిక్స్ వీటి మీద ఐడియా వచ్చేస్తుంది. ఫస్ట్ యూనిట్ చాలా ఇంపార్టెంట్, దాన్ని ఎన్నిసార్లు అయినా ప్రాక్టీస్ చేసినా కానీ చాలా ఉపయోగకరంగా ఉంటుంది. అది అర్థమైతే ఇవన్నీ ఫ్రీగా వెళ్ళిపోతాయి అలా స్మూత్గా. ఇప్పుడు ఎలాగైతే సింపుల్గా ఉంది చూడండి, రెండు టెక్నిక్స్ చెప్పుకున్నాం, రేపు క్లాస్లో ఇంకో రెండు టెక్నిక్స్ చెప్పుకుంటాం, అరే నాలుగు టెక్నిక్స్ అయిపోతే ఎగ్జామ్లో రెండు టెక్నిక్స్ వస్తాయి. అదైతే మాలిక్యులర్ వెయిట్స్, మాలిక్యులర్ వెయిట్స్ అయిపోయిందంటే డిటర్మినేషన్ ఆఫ్ మాలిక్యులర్ వెయిట్స్ అయితే ఈ యూనిట్ అయిపోతుంది. ఓకే, సో ఇది చూడండి ఏంటో, సొల్యూషన్ పొలిమరైజేషన్, మోనోమర్కి సాల్వెంట్ యాడ్ చేసాం, అంటే మోనోమర్ ప్లస్ సాల్వెంట్, దానికి ఇనిషియేటర్ ఒక దాన్ని కలిపాం. ఇనిషియేటర్ కలిపిన తర్వాత దాన్ని హీట్ చేయడం కానీ రేడియేట్